আলাইকুম চাচা। চাচা, বালা নি বা? ওয়ালাইকুম আসসালাম। বালা রে পুত। চাচা, আতো কিতা, ঔষধ নি বা? কেউ বেমার নি? না রে পুত, কেউ বেমার নায়। ও আমার হাসিমরে মুসলমানি দিছলাম, আর পানি ফুটকুরা বান্ধিয়া ফসি গেছে রে পুত। ই কিতা কও চাচা? আজামরে কও, আজামরে কইছো না নি? তুকাইয়া শরর ফুয়ারে পাইরাম না, হে বাগি গেছে। তিনবার বাড়িত গিয়া হারছি বেটা। বাগি গেছে? না বেতালা কুনু কাম ঘটাইলিলো চাচা? কুনতা কইতাম পাররাম না রে পুত, হালার ফুয়ারে তো বাড়িত গেলে মেলে না, আর পরার ঘর হামাইতাম পারি না বেটা। তে তো চাচা, বেতালা কুনতা মনে কয় ঘটাইলিছে। ও পুত, বেতালা নানি রে, জুলা পর্যন্ত ফসি গেছে, চাচায় চউখ দি চাইতাম পাররাম না। আচ্ছা চাচা, কুনু ডাক্তর দেখাইয়া ঔষধ আনরায় নি? না বেটা, কাম ঘটাইলো আজামে, অনে আমি ডাক্তর আনতাম নি? ওবা, ইলা আন্তাজে যুদি খাওয়াও, তে তো ফুয়া মারিলিবায় বা। আচ্ছা, হাসিমে অখন কিতা করে? কিতা করতো রে পুত, খালি চিক চিক করি দের। আমি আমরার ডাক্তর চাচার লগে মাতমু, যুদি অপারেশন লাগে, অপারেশন করাইবায়। আর টেকা পয়সার লাগি তুমি চিন্তা করিও না। আচ্ছা রে পুত, আচ্ছা, অখানতা করলে বড় ভালা অইবো, চাচা যাইগি। আচ্ছা চাচা। চলের গো, চলের গো, চলের গো। অইছে রে বা পুত, আর কান্দিস না। তোর বাপ ওষুধ আনাত গেছইন। কই যে গিয়া মরলা, এবো আইন না কেনে? মরি গেছইন নি গো মাইজি? দূর বেটা, মরছইন না, কইয়ার ঔষধর লাগি গেছইন। ঔষধ কই? আমার চলের গো। ও আইবা রে পুত, আইবা। আর কান্দিস না, অখন বন্ধ কর। চলের। বেটা কইলো, বেটা মুসলমানি দিবো। দুইজনে যদি বাদে বেটা বাগি যায়। বেটা কত বড় বেইমান। এই, কিতা অইছে? ইগে চিল্লায় কেনে? চিল্লাইবো না নি? তার জ্বালায় হে চিক দের। কুন সময় গেছলায় ঔষধ আনাত? আর অউ আইলায়? আমি কত কাম করি আইছি বেটি। কিতা কাম করছো? তুমি মুসলমানি দিছো নি? না বে খন্নাসর ফুয়া, আমি দিতাম কেনে? তে খালি আমি একলা দিতাম নি? একলা একলা দিয়া কর জলে ফসি গেছে গি। পানি ফুটকুরা অই গেছে রে বাবা। অইছে, কান্দিস না রে পুত। বাবায় তোর লাগি ঔষধ আনছি। অউ নে, আর তুই ইনো বই রইছস কেনে? হরিয়া বা, সুইত লাগবো। ওই, আমি বওয়ার সুইত লাগি যার। ও বা, কইছে পানি দিতাম না। এ বেটা, আমার লাগতো না। এ গিট্টু নি রে, অনো খাড়া চাইন। কিতা রে? আমারে ডাকরে নি? ওই তোরে। কিতা রে ভাই? ক, আমি আরেকখানো কামো যাইতাম। কাম তো বেটা খালি কররেউ। কাম করিয়া যে তোর রুগী ফালাইয়াস, বাদে গিয়া দেখোস নি? কিতা যে মাতস বেটা, 3 দিনকুর ভিতরে তো বাধ্যতামূলক গিয়া দেখা লাগে বেটা। মন্তাজ বেটার ফুয়া যে হাসিম, হাসিমর যে হক্কলতা ফসি গেছে, ইতা কইতে পারস নি? ফসবো না নি? যে যেখানো বই যায়, আর বইয়া সুইচ লাগায়। বুঝছি রে বা, ইগু পাগল মানুষ, তুই গিয়া দেখতে আছলে না নি? দেখতাম কিলা রে বা, হেও পাগল, তার বাপও পাগল, খালি আমারে দৌড়ায়। দৌড়ায়? কেনে? ও তো সুইচ লাগাইয়া ফসাইলিছে বে, এরলাগি বুড়ায় আমারে দৌড়ায়, আমি বলে ফসাইলিছি। আচ্ছা, ইতা সরল সুজা মানুষ রে বা ভাই, অখন ঔষধ এক চাইরা দিবার অইলে গিয়া দিয়া আইস। আইজ আমি পারতাম নায়, আইজ একটা পশ্চিমপাড়ার একটা কামো যাইমু, অউ কাম করি আইমু। আচ্ছা, অগু শেষ করিয়াউ দিলাইস, বুঝস না নি, সরল সুজা মানুষ। আচ্ছা, দিমুনে, অখন যাইগি আমি। আচ্ছা, যা। চলে। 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 এই, এই, ওই যা। চলে। ওই যাও মে। চলে। মামদুর ভাই আমারে মুসলমানি লাইছে এখন। ধরিয়া কাটি লিছে। কে বে? বাবা সুনাউন্দুর ভাই, ও গিট্টু আজামরে দিয়া নানি 1000 টেকা দি কাটাই লিছে রে ভাই। কতখান কাটছে? বাক্কা কাটিলছে, 1000 টেকার বুঝত নানি, বাক্কা কাটছে রে ভাই। তোর বাপ অইলা আস্তা একটা বেবাট। তুই দিছস, তোর বাপে দিছইন নি? না, তাইন দিছইন না, খালি আমি একলা। তুই এখনো বাইচ্চা রইছস রে বা, বুড়া অওয়ার পরে দিলে কিতা অইলো নে? ও বেটায় জুড়ে লইছে, সুনাউন্দুর ভাই, মরে মারাই লিছে, চলি, ফসি গেছে রে ভাই, দেখতেন নি? না রে বা, না, থাক, থাক, না, না, না। তে ওরিয়া বলতে আমার নু দুধ লাগবো, আজামে কইছে ওরিয়া অই যায়। দূর গুলামের গুলাম, তুই না আইয়া আমার কান্দাত বইলে। না রে, আমার ওরিয়া বো, সুইট লাগবো। আব্দুল হাসিম, এক কাজ কর রে, বড় মূল্যবান একটা ঔষধ আমার টাইন আছে, এক কাজ করি না, প্রত্যেক যারা দিলাই না কেনে লাগাইয়া ভালা অইযিবে। না রে বাবা, জ্বলবো। আর আজামে কইছে নানি, যেছাতা লাগাইতাম না, কেউরে কান্দাত বইতাম না রে বাবা, সুইট লাগবো। এ বেটা হালার বেটা, তে তো ঘরো হুতি থাকতে আছলে, বারাই আইলে কেনে? বারাই আইছো যেবলা, তে তো সুইট লাগবোই তুমার। অনে ইনো উঠতাম কিয়ানো? বালিশও নাই, কেতাও নাই, জ্বলের। দূর হালা হালা, ইনো ঘুমাইতা কইমে, বাড়িত কা ঘুমাও না কেনে? আর যাই রে ভাই, জ্বলের। যা, বাড়িত গিয়া ঘুমা। দেখো চাইবা সোনা, কই যে গেল বারইয়া। এরে, কই গেলায়? হুনরায় নি? ও ভাই, আও চাই। কিতা বে? ই চিল্লাইরে কেনে? চিল্লাইমু না নি? অগু আবার কুনবায় বারইয়া গেছে। একজনে তো দেখো না কেনে গিয়া। কিয়ানো কার কান্দাত বইবো, বইয়া সুইচ লাগাইবো। তে আমি কিতা করতাম বে? আমি কিতা তোর ফুয়ার সুইচ ছুটাইলিতাম নি? ও হুনো চাই মাত, আমি কিতা তুমারে কইয়ার নি তার সুইচ ছুটাইতায়? কইয়ার কিগুর লগে মিশবো গিয়া। দেখো চাইন বা সোনা, অনে কই যে গিয়া তুকাইতাম। ইগুরে তুকানিত গেলে কিতা তুমার ইজ্জত যাইবো গি নি? ইজ্জত যাইতো নায় বেটি, হকলদি আমার মাথা খারাপ করি দিরায়। সুইচ লাগিয়া খালি মরউক, মরি গেলে তো বুঝবায়। মুসলমানি দিলে কেউ মরে না, আমিও মরছি না। তুমার লাখান আমার ফুয়া ইগু তো ফাকনা নায়। দেখো চাইন বা সোনা। গুলামর ফুয়ারে কই যে গিয়া তুকাইতাম, ও বাই যাই। সরি সুমি। কোন সময় থাকি আমি উবাই রইছি? তুমার অত দেরি কেনে? আওয়ার সময় রাস্তাত মন্তাজ চাচার লগে দেখা অইগেলো। মন্তাজ চাচার লগে দেখা অইছে, তে কিতা এমন অইগেলো? আর কইও না, তান ফুয়া যে আব্দুল হাসিম, তার এক ইতিহাস কওয়াত লাগি গেলা। ইতিহাস? তান ফুয়ার আবার কিতা ইতিহাস? তার গা অইগেছিল। গা? গা আবার কিতা? আমার কাছ থাকি বাঁচবার লাগি অখন নয়া নয়া ডায়লগ দিরায় নি? বাঁচার লাগি নায়, তারে মুসলমানি দিছলা, অউ সুইচ লাগিয়া পানি ফুটকুনা বান্ধিয়া তার গা অইগেছে। ওহো, তে তো ইখান আগে কইতায় না নি? আগে কওয়ার সুযোগ দিলায় নি আমারে, মনটা তো খারাপ করি দিলাইলায়। আচ্ছা, এ, রাগ করিও না, আমি আসলে অত বিল থাকি উবাইতে উবাইতে না নি আমার রাগ উঠি গেছলো, অউ রাগে তুমারে আমি কিলা মাতাইলাইছি, সরি। আচ্ছা, আমি রাগ করছি না, কিন্তু মাঝে মাঝে রাগলে তুমারে খুব ভালা লাগে। ভালা তো লাগবো, আর আমারে ভালা লাগতো না তে কারে ভালা লাগবো? আমি তো তুমার ভালা লাগার মানুষও। আহ, দিল শান্তি করি দিলায় অউ কথা কইয়া আমারে। দিল শান্তি তো মন শান্তি। ও, মন শান্তি অইগেছে নি? এখন কিতা করতায়? তুমারে একটু ভালা করি আমি দেখি। ও, আচ্ছা, তে আর দেখো। ও, আচ্ছা, তে আর আমি যাইগি, ঘরো আবার বাড়ছাইরা। ওকে, আল্লাহ হাফিজ। ওকে, যাই। টাটা। এই হারামজাদার ফুয়া, দৌড় মারলে কেনে? হ্যাঁ? দৌড় মারছিলাম নি? ডরাইয়া। কেনে? আমি বাঘ না ভাল্লুক, তুই আমারে ডরাইতে? না বা, তুমি আর তুমার ফুয়ানে তুকাইরা আমারে ফিটতায় করি। তুমারে ফিটতাম না তে কিতা করতাম? এই হারামজাদা, আমার ফুয়ার হিকটা ফসলো কিলা, হ্যাঁ? কুনটা? হকটা, হকটা। ইতা তুমার ফুয়া সুইত লাগাইছে রে বা, মাইনষর কান্দাত বইয়া। সুইত লাগাইছে না, তুই উল্টা পাল্টা ঔষধ দিছস, গদা আসামর ফুয়া। না রে বা, আমি উল্টা পাল্টা ঔষধ দিছি না রে বা। আচ্ছা, কওছাইন দেখি, বাবা যে তুমার তানরে মুসলমানি দিছলা, ইলান ফসছিল নি? না, ইলা তো ফসলো না। হ্যাঁ, কেনে ফসলো না? উল্টা পাল্টা চলছি না, ঘরো আছলাম বেটা 7 দিন, বার অইছি না। ও তুমার ফুয়ায় উল্টা পাল্টা বইয়া সুইত লাগাইছে। অইতো পারে রে পুত। এরে, ও বেটা, তে আমার ই ফসা ইখানর কিতা অইতো? হ্যাঁ? ও বা, তুমার আবার কুনখান ফসলো বা? আমার নায় বেটা, আমার ফুয়ার হকটা। তারে কইবায়, কেউর কান্দাত বইতো না, সুইত লাগবো। আচ্ছা, আমি সময় করিয়া গিয়া পট্টি বদলাই দিমুনে। আচ্ছা রে, বুঝিস। আচ্ছা। বুঝলাম না, আমি মুসলমানি দিছলাম, মনে হয় দিছি। দেখো চাইন বা, হারামজাদার ফুয়া কই যে গেল, আমি হাতারা না করছি। রাইত কে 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 করস, কুনুবায় যাইস না। সুইত লাগাইয়া আমার লাগি তিন কাম বাড়াইবো। আমি কই যে পাইতাম এখন? আমার বাপ নান রে ভাই, কাবির রে ভাই। ও দেখ, আনোক আমারে ধরিয়া কাটাইলো আরো বেটারে দিয়া। এই হারামজাদার ফুয়া। এ বেটা, হরিয়া ব, সুইত লাগাই দিবা। এই গুলামর ফুয়া, কইছলাম বাড়ি আইতে না। বারইতাম না বা, জ্বলের বা। তে অখন নু তুমার বাপর কান্দাত বইছো, সুইত লাগাই দিবা। ওবা, মন্তাজ আলী চাচা, আন্তাজি আমারে কুদাইও না। তুমার ফুয়া না আমার কান্দাত আইয়া বইছে। বইলো করি কিতা অইলো বেটা? তুই হরিয়া বইতে নানি? জানোস নানি সুইত লাগবো? তুমার ফুয়ার সুইত লাগলো তে আমার ইনো কিতা? তোরটা কাটাইয়া দেখিলিতে নি, তোর কিতা? অয়, অয়, নিজেরটা তো কাটাইছো না, আর ফুয়ারটা কাটাইয়া বড়াই করায় না। এই, এই, ইতা তোরে কে কইলো? আমি কাটাইছি না? ইতা তুমার ফুয়ায় কইছে, তুমি বুলে মুসলমানি দিছো না। এই হারামজাদার ফুয়া, অখন আটরে আর আমার বদনাম গাইরে নি? বদনাম নায় বাবা, আমি একলা দিলাম না নি, তুমি দিছো নি কুনু কইলাও না অন্তর ফুয়া। ও হুনো বা, অনে কিতা করতাম বা? ও নু জান, তুমি কিতা করতায়? তুমি কুন্তা করা লাগতো না, গিট্টু আজাম আইবো না নি, পট্টি বদলানিত আইজকু, যুদি আয় না নি তে তুমি দিলাইও। এরে ও বা, আমার যে টেকা আছে, আমি দিলাইমু তুমারে। হারামজাদার ফুয়া, স্পিড বাড়াইলুম বাড়ি গিয়া। ওই দেখো, নিজে পারছে না মুসলমানি দিতো, মানে নিজের ফুয়ারে মারলা। এই বেটা, তুই বন্ধ কর। এই গুলামর ফুয়া। কিতা বাবা? জ্বলের। জ্বলের তে তো বাড়িত আইতে রে গুলামর ফুয়া। অনে আইয়া অগুর কান্দাত বইছত। হরিয়া বইতে পারলে না নি? সুইত লাগবো। আয়। গুলামর ফুয়া। জ্বলের। জ্বলের। কিতার লাগি রে বাবা, ই মুসলমানিটা তারে দেওয়াত গেলায়। আর যা যন্ত্রণা, অনে জুলুম তার উপরে যার, খালি কর জ্বলের, জ্বলের। জ্বলুক, আমি কিতা করতাম? ফুফু ঘরো নি গো? ও ফুফু। কে গো? আমার বাড়ি আও একবার। ও, সুমি নি? অয়। কিতা বেটি? আব্দুল হাসিম ভাই ঘরো নি গো? তানরে তো দেখাত আইলাম। না রে ফুত, ও তো অবায় কুনবায় বারইয়া গেছে গি। ই কিতা কও গো? হুনলাম নু তাইন মুসলমানি দিছইন। অয় বেটি, দিছে তো। ইয়া, তে বেমার শরীর লইয়া তাইন বারইয়া গেলা কিলা? তানর শরীর থুড়া ভালা অইছে নি? না রে ফুত, আরো বাড়ছে। ও, আমি আর আইলাম তানরে দেখাত। অখন তারে পাইতে কই? গেছে গি অবায় কুনবায় বারইয়া। আয় ঘরো আয়। না গো ফুফু, তে আর আমি যাইগি, অন্য এক সময় আইমুনে। দুরো বেটি, কইছলাম কুন্তা খাইয়া গেলে অনে। না গো, খাইতাম না, যাইরাম গি। আচ্ছা রে ফুত, তে আর আইস। জ্বলের, জ্বলের গো, জ্বলের, জ্বলের গো। হেই, হেই হারামজাদার ফুয়া, ইনো বইয়া ই ফেমাইলে কেনে? জ্বলের। জ্বলের? জ্বলের যুদি, তে বাড়ি থাকি বারইছস কেনে? অশান্তি করের। আমার অশান্তি করের। মরকির বলা, শান্তি পাইছত নি? না, কই? তোর বাপর মাথাত। কই দেখি? গুলামর গো যেমনে মারমু বাড়ি মাথার মাঝে। চাচা, কিতা অইছে বা? আব্দুল হাসিমরে মারো কেনে? মাতিস না বেটা, তার বুঝিন জ্বলের। আচ্ছা কছাইন, জ্বলের যুদি তে তো বাড়িত থাকতো, ইনো বনে বনে চক্কর দেয় কেনে, গুলামর ফুয়া। এই, বাড়ি থাকি বার অইলে কেনে? জ্বলের, পচি গেছে। কিতা পচছে? পানি ফুটকুরা পচি গেছে। ইয়া আল্লাহ, ই কিতা কস? ও চাচা, গিট্টু আসামরে খবর দিছো নি বা? দিছি রে পুত, আইমু কইয়া হারামজাদা আর আইলো না। আইমু কইয়া না আইলে তো অইতো নায়, আওয়া তো লাগবো। ও আইতো কিলা, চরর ফুয়ারে তো তুকাইয়া পাইরাম না, বাগি গেছে, হালা চুর। আচ্ছা খাড়াও, মাথা গরম করিও না, তারে লইয়া বাড়িত যাও, আমি তারে তুকাইয়া বার কররাম। ওই রে পুত, অখানতা করো রে বা, আয় না আমার ডাকাতি অই যার। এই, আয়, আয় গুলামর ফুয়া, তুই লাগাইবে কেনে? আয়, আয় আমার লগে, আয়। চিন্তা করিস না, যা। জ্বলের। এ গিট্টু নি বে, আমি তো আরো তোর গেছে যাইতাম আছলাম। কেনে, কুনু দরকার নি? অয় বে দরকার। মন্তাজ বেটার ফুয়া যে আব্দুল হাসিম, তার তো অবস্থা খারাপ বে। খারাপ অইবো না নি? খালি মানষর লগে মিশে, এরলাগি সুইত লাগছে বে। আচ্ছা, যেছা তাউ লাগউক, ইগু তো সারানি তোর দায়িত্ব না নি বেটা? আমার দায়িত্ব তো, কিন্তু ইতা বাপ পুত দুইগু পাগল। আচ্ছা, তুই ডরাইস না, আমি তোর লগে যাইমু। না রে বা, যুদি মারে? মারতো নায়, আমি রিস্ক নিলাম। এই, আব্দুল হাসিম ইগিয়ে কেউর কথা মানে না বে, তার বাপরেও মানে না। না মানলে আমরারে মানে রে বা, তুই আয়, না করিস না। তুই যখন কইরে, তে চল, তবে খিয়াল রাখিস রে ভাই। আচ্ছা, চল। চল। চলের গো। ও পুত, কান্দিস না রে বা পুত। ও মা। ও মাইজি, চলের গো। আচ্ছা রে বাবা, বন্ধ কর। অখন আমি কিতা করতাম, কও চাই? উবা দমলো, আমি একটা ফোন দিলাই। কইলো তো আর। আর দি তোমার বাটপারি গো। দমলতে ফোন যা, মাতবার দে। পানি ফুটকুরা অই গেছে, পচি গেছে। হ্যালো, আফজল নি বেটা? হ্যালো চাচা। আজাম ওগুরে পাইছত নি? ও গিট্টু রে, গিট্টু রে। অয়, অয়, গিট্টু আমার লগে আছে। আইরাম, তুমি চিন্তা করিও না। এ রুশি আওরে পুত, আমার ইকে যে যন্ত্রণা করে, থামাইতাম পারলাম না। আচ্ছা, রাখি। আচ্ছা। ও পুত, আর রে পুত, বাবা আর কান্দিও না, বাবারে আর জ্বালাইও না, আর। কে ফোন দিছিল বে? ও তো, মন্তাজ বেটায়। ও, আচ্ছা, তে আয়। কিতা কইলো তোমার গদার ফুয়া আজামে? হাছাউ আননি? এই, আমি গদার ফুয়ারে ফোন দিছি না, আমি দিছি আমার ভাতিজা আফজলরে। চাচা, ঘরো আছো নি বা? ও চাচা। চাচা, আমি আফজল বা। আর কান্দিও না রে পুত, আর কান্দিও না। জলে। জলে। আইও বা, আইও, ঘরো আইও। আয়, আয়, বও। দেখ। কিতা বে? বেটারে কইছলাম এগু ডালু, মানে ফাতিল আনতো। আনছে ওটা। সুইত লাগবো না নি? কিতা বা চাচা, একটা ফাতিলও উনাইলো না নি তোমার? দূরো বেটা, ইগুর মাতো যাইও না, ফাতিল আর ডেক সমান। সমান নি? তে আব্দুল হাসিম তোমার কিতা? মাথা গেছে গি, খারতে খারতে গেছে গি। ইগু আমার ফুয়া, একমাত্র ফুয়া। তো এক কাম করো, আইজ থাকি তারে ভাই ডাকিলাও, কারণ হেও তো তোমার লাখান বেটা মানুষ। দূর, দূর হালার হালা। ফুয়ারে ভাই ডাকমু কিলা? দূর, দূর হালার বেটা। ফুয়া যেমন ভাই অইতো না, ডেকও ফাতিল অইতো না। অইছে রে বাবা, বন্ধ করো ইতা। অখন আমার ফুয়াগুরে কিতা করতায়, অখান করো। আচ্ছা, আচ্ছা, উঠ রে ভাই, উঠ। জলে। উঠ, কান্দিস না। তোমার কাছে উঠে আনি, বুয়া। চিল্লাইস না। ঘুরাও, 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 ঘুরাও। উনাই যা। তুমি বন্ধ করো চাই। সর্বনাশ। হ্যাঁ? কিতা অইছে? সুইচ লাগাই দিছে। না, না, আমি সুইচ লাগাইছি না। সুইচ তো আমি গেছি নি বা। হুনো আব্দুল হাসিম, চাচারে কইরাম, মুসলমানি দিলে অনেক জিনিস মানতে অয়। মুসলমানি আজামে দেউক বা ডাক্তরে দেউক, কেউ চায় না তার রুগী কষ্ট পাউক। এই যে বেয়ারামটা ধরা খাইলো, ইটা কিন্তু গিট্টুর দোষ না, ইটা তার চলাফিরার দোষ। কিলা? আমি কিতা করলাম? তুমি মুসলমানি দিয়া জাগা বেজাগায় চলাফিরা করছো, জাগা বেজাগায় বইছো। আমি নু মতইরে হরাইয়া বইলাম, কইলাম হরিয়া বো, সুইচ লাগবো। আর কারে কারে হরাইয়া বইছো? আর কেউরে নায় রে বাবা, আমি সবর কান্দাত বইছি আর দেখাইছি আমার কষ্টর, সবরে দেখাইতাম না নি? মারাত্মক ভুল করছো। আপনারা হুনুক্কা, আপনার বাইচ্চারে যুদি মুসলমানি দেইন, প্রাকৃতিক পরিবেশো মিশতে দিবা না, কারণ প্রাকৃতিক পরিবেশো ফুক থাকে, জুক থাকে। অন্তত একটা সপ্তাহ বাড়িত রাখবা, আর অযথা ডাক্তররে বা আজামরে গাইল্লাইবা না। এরে হুনুক্কা, হরিয়া বো রে বাবা অকল, সুইচ লাগবো।